아빠가 저를 많이 키우고 싶은 마음에 어릴 때 제가 뭐 작은 뭐 하나 실수하면 정말 진짜 너무 무섭게 하셨어요. 진짜로. 저랑 뭐 몇 명의 저희 형도 축구를 아빠한테 배웠었는데 정말 진짜 제가 실수했을 때는 진짜 정말 저희 형아가 실수했을 때는 진짜 정말 많이 혼났어요. 진짜 그때는. 그래서 제가 진짜 정말 한 번은 아빠가 드리블 시범을 한 번 언제 보여주셨어요. 근데 그날 따라 아빠가 실수를 계속 하시는 거예요. 실수를 계속 하시는데 제가 진짜 얼마나 진짜 너무 진짜 억울했으면 저희 형한테 우리 아빠는 좋겠다. 그러니까 형이 왜 그러는 거예요? 아빠는 실수해도 누가 뭐라 그러지 않잖아.